นี่คือเป็นบริเวณสนามหญ้า สนามหญ้าคาเฟ่พี่ตื่ม บ้านนาอ่าง พี่น้อง นี่บรรยากาศคักได้ เพิ่นสร้างเพิ่นแปลงไว้ อยู่ในคาเฟ่ของพี่ตื่ม บ้านนาอ่าง ทิวทัศน์สวยงามพี่น้อง นี่เหลียวไปใดก็คักได้ เพิ่นสร้างเพิ่นแปลงไว้ นี่คือบริเวณอ่างเก็บน้ำห้วยหินตาด บ้านนาอ่างนะนี่ ผู้ข้าปานคำผสมมื้อนี้ พามาชมอ่างเก็บน้ำที่บ้านนาอ่างได้มื้อนี้ บรรยากาศก็สิเห็นโคมไฟเพิ่นได้ผูกประดับประดาไว้ยามค่ำคืนนะ นี่ยามแขกมาเที่ยวร้านอาหารเพิ่น คาเฟ่เพิ่น ว่าง่ายนี่ก็ค่ำมาแสงไฟก็สิออกแสงมาได้นี่ นี่ มีสนามหญ้าคักของพี่ตื่มบ้านอ่างนี่ ทางหลังมานี่ก็สิมีหม่องบ้านพักตากอากาศได้ แขกมาทางไกล มาเที่ยวมาชม หรือมาเปลี่ยนบรรยากาศ มาหลับมานอน ก็มาได้พี่น้องนี่ อยู่บริเวณด้านหลังคาเฟ่พี่ตื่ม บ้านนาอ่างได้ บรรยากาศคัก ทิวทัศน์สวยงาม เหลียวทางใดก็ได้ นี่ มีสนามหญ้า เฮามีอันเต็นท์มากับเฮือน แล้วก็มากางนอนได้เลยพี่น้องนี่ ไผมักนอนแบบธรรมชาติ ธรรมชาติกะนี่ละ สนามหญ้าของพี่ตื่มเพิ่นเฮ็ดไว้คักได้นี่ มื้อนี้ผู้ข้าปานคำผสมพามาชมบรรยากาศในอ่างเก็บน้ำบ้านนาอ่าง ตำบลนาตาล อำเภอเต่างอยแล้วมื้อนี้ ไผมักเที่ยว แล้วก็มาชมทิวทัศน์คัก ก็ต้องมาบริเวณอ่างเก็บน้ำห้วยหินตาด บ้านนาอ่างนะ เบิ่งภูเขาป่าไม้ แล้วก็เบิ่งปลาบ้อนพี่น้อง เบิ่งปลาบ้อนนี่ นี่ก็คือเป็นบ้านพักตากอากาศของเจ้าของคาเฟ่เพิ่นได้ แม่นไผอยากมากินข้าวคาเฟ่แล้วก็มานอนค้างคืนก็ได้พี่น้องนี่ นี่คือเป็นห้องหลับนอนบ่ได้ นี่ มีห้องน้ำเรียบร้อยนี่ มีกระโจมแหลมๆแบบนี้ คัก บ่ย้านฝนถึกนะ นี่ นี่คือเป็นบ้านพักตากอากาศของคาเฟ่พี่ตื่ม อยู่บ้านอ่าง ตำบลนาตาล อำเภอเต่างอยแล้วนี่ ด้านหลังมานี่ก็สิมีป่าเขา มีเฮือหาปลาเขาเจ้าจอดอยู่ได้พู้น ทางหน้าสิมีเฮือ เฮือไม้เด้อ เฮือหาปลาเขาเจ้าจอดไว้ นี่ก็คือเป็นบ้านพักตากอากาศแล้วนี่ ใครอยากมาเที่ยว มาชม ก็มาได้พี่น้องนี่ มาได้ ย่างมานี่ก็น้ำก็ยังบ่หลายปานใดได้ แต่ก่อนนี่ปลาทองคำพาชมนี่มาตึกแหอยู่เรื่อยพี่น้องนี่ มาอยู่ได้ มาตึกแหในอ่างหินตาดนี่มาอยู่เรื่อยได้ มื้อนี้บรรยากาศอึมครึมเลย ทำท่าคือฝนสิตก หากบ่ตกได้นี่ บรรยากาศอึมครึม หากบ่ตก อันฝนก็ได้ มื้อนี้มาผู้เดียวได้มื้อนี้ ตอนเช้ามื้อนี้มาผู้เดียว พาเบิ่งอ่างเก็บน้ำห้วยหินตาดของธรรมนาง น้ำก็บ่ลึกได้ น้ำก็ได้ น้ำบ่ลึก ข้างหน้าก็สิเห็นเฮือจอดเทียบท่าแล้ว เฮือธรรมนาง เฮือหาปลาเขาเจ้าแหละนะ เทิงเข้าไปนี่สิมีป่าไม้ไร่ได้ ป่าไม้ไร่ เพียบเลยง่ายนี่ อยู่ทางเทิงเข้าไปนี่ ได้ยินเสียงกาฮ้องได้ นี่ก็คืออ่างเก็บน้ำห้วยหินตาด บ้านอ่าง ตำบลนาตาล อำเภอเต่างอยแหละนี่ ผู้ข้าปานคำมาชมมื้อนี้ พามาชมอ่าง บ้านอ่างได้มื้อนี้ บรรยากาศร่มรื่น มื้อนี้บ่มีแดดพี่น้องนี่ อากาศอึมครึมเด้อ หากเบิ่งแล้วก็ฝนก็รินหว่างหนึ่ง ฝนรินได้หว่างหนึ่ง อย่าแล้ว ทางหน้าก็จะเห็นคนขวิดเบ็ดได้ผู้หนึ่ง คนขวิดเบ็ดผู้หนึ่งได้ แต่ว่าธรรมนางละขวิดเบ็ด ถามเพราะว่าได้ปลาตัวหนึ่งแล้ว ปลานิล ปลานิล